정 넘치고 이웃사촌들 많았던 시기는 90년대까지가 마지막인 것 같다. 좁은 땅덩어리에 사람도 많고 경쟁도 치열하고 빈부격차도 심해지고 갈수록 먹고 살기도 더 힘들어지니까 다들 이기적으로 바뀌고 뭘 해도 불편해지고 서로 못 믿으니까 벽도 쌓아야 되고 서로서로 경계해야 되는 게 당연시되는 시대가 돼버렸다. 세상도 바뀌고 시대의 흐름에 따라 맞춰가야 되는 게 맞지만 그래도 뭔가 좀 씁쓸하네.